ވަރަށް ގިނައިން އަޅުގަނޑުމެން ކައިރިއަށް ހަމަ ވަރަށް ތުއްތު ކުދިންނާ އެއްކޮށް ޕޭރެންޓުން ދުރުވާނެ އެއްކަލަ މި މައްސަރު ކަންތައްތަކުގަ އިނގޭތޯ. ދެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އަނެއް ހޯމޯނަލް ޓްރީޓްމަންޓް މީ ވަރަށް އެވޮއިޑް ކުރާ އެއްޗެއް އެހާ ތުއްތު އިރުގަ. ހަމަ ގިނަ ފަހަރަށް މި އަޅުގަނޑުމެންގެ ފޯކަސްއަކަށް މި އިންނަނީ ލައިފްސްޓައިލް މޮޑިފިކޭޝަންއާ ބެލެންސް ޑައިޓަކާ އިނގޭތޯ. މައްސަރު ކަންތައްތަކަށް އަންނަ ޗޭންޖަސްތަކާ، ދެން މި ހަކުރު ކޮންޓްރޯލް ކުރަން އިންނަ އިންސިއުލިން އަދި ފިރިހެން ހޯމޯން ނަން ޓެސްޓޮސްޓެރޯން ނަން އަންނަ ޗޭންޖަސްތަކާ، ދެން އިތުރަށް މި ބޭރުފުށަށް ފެންނަ ޗޭންޖަސްތަކަކަށް މި ބައިވަރު ސިސްޓަމިކް ޗޭންޖަސް ތަކަކަށް މި ކިޔަނީ ޕޮލިސިސްޓިކް އޯވޭރިއަން ސިންޑްރޯމް. ފުރަތަމައިނުން ވެސް މެއިން ފޯކަސްއަކަށް މި އިންނަންވީ މީހާގެ އާދަކާދަ އިނގޭތޯ. އަނެއް ކެއުމުގެ ވައްޓަފާޅިއާ އެއްޗެހި އަނެއް ރަނގަޅަށް. ދެން މި ބޮޑަށް އިންސިއުލިން ރެސިސްޓެންސެއް އިންނާތީވެ ކާބޯހައިޑްރޭޓް ތަންކޮޅެއް މަދުކޮށްލައިގެން ޑައެޓްގަ ގެންގުޅުން ވަރަށް މުހިއްމު. އަޅުގަނޑުމެންގެ އަންހެލްދީ ލައިފްސްޓައިލްއާ އެއްކޮށް އެކަލަ ތަންކޮޅެއް ބަރުދަން އިތުރުވެގެން ދިޔުމާ އެއްކޮށް އަންނަ ޗޭންޖަސްތަކަކާ އެއްކޮށް ޕޮލިސިސްޓިކް އޯވަރީ ސިންޑްރޯމް ތަންކޮޅެއް ގިނަ މި އަޅުގަނޑުމެންނަށް ފެންނަމުން މި ދަނީ އަންހެން ބޭފުޅުންގެ. އިސްތަށި ހުންނަން ނުޖެހޭ މި ތަންތާގަ ތަންކޮޅެއް ގިނައިން އިސްތަށި ހުރުން. އެ ކޮންޑިޝަންއަށް އަޅުގަނޑުމެން މި ކިޔަނީ ހިރުސުޓިޒަމް. މި ސްކޭންގަ ފެންނާނެ ސިސްޓް ތަކެއް ގޮތަށް. މިކީ އަސްލު ސިސްޓެއް ނޫން، މިއީ އަސްލު ފޮލިކަލްސް ތަކެއް، ފެންދުލި ތަކެއް. ދެން މިހާރު ހުރިހާ ކޮންމެ ޕޭޝަންޓަކަށް ބޭނުން ނުވެދާނެ ހޯމޯން ޓްރީޓްމަންޓެއް. އެކަމަކު ހޯމޯން ޓްރީޓްމަންޓް ނަގާއިރު ޔެސް، އަނެއް ސައިޑް އިފެކްޓް ދެނެގަތުން ވަރަށް މުހިއްމު. ދެން އެކަމަކު ގިނަ ފަހަރަށް މިހާރު އަޅުގަނޑުމެން މި ޕޭޝަންޓުންނަށް ހަމަ ދެމުން ގެންދަނީ މި އޭގެ އެންމެ ސައިޑް އިފެކްޓް މަދުކޮށް ހުންނަ ޓްރީޓްމަންޓެއް. އޭގެ ތެރޭގަ މި އޮބޭސިޓީ، އެއީ ބަރުދަން ތަންކޮޅެއް ބޮޑަށް އިތުރުވުން އިނގޭތޯ. ދެން ޑައިބެޓީސް، ހަކުރު ބަލި، ނޫނިއްޔާމު އަނެއް ރަހިމަށް ޖެހޭ ކެންސަރ. ދެން އަދި މީގެ އިތުރުން ހަމަ ޕޮލިސިސްޓިކް އޯވޭރިއަން ސިންޑްރޯމްގެ ޕޭޝަންޓުން މި ތަހައްމަލް ކުރޭ ޑިޕްރެޝަން ވެސް. ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް އެވެއާނެސް ދެވޭލެއް ތަންކޮޅެއް މަދު. އަނެއް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ޕޭޝަންޓުން އަންނައިރު މި އިންނަނީ މި ތަންކޮޅެއް ލަސްވެފަ.